ބައެއް ވެއްޖެ އެމީހުންގެ މައްޗަށް ދޫކޮށްލާ ދާން ވެސް ފަސޭހަ ވާނެ ކަންނޭނގެ ދެއްތޯ؟ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. ދެން މި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އެބަ ފެނޭ ހަމަ ދިވެހި ރާއްޖޭގަ މި ޓީޗިން ދާއިރާގަ އުޅުއްވާ ފަރާތްތަކުން ހަމަ ކިޔެވުމަށްޓަކާ ޓީޗިންގެ ތަފާތު އެކި އެކި ކޯސްތައް ހެއްދެވުމަށްޓަކާ ރާއްޖެ ބޭރަށް ވަޑައިގަންނަވާތަން. ދެން މި ސައިރެކްސް ކޮލެޖްގެ ފަރާތުން މިހާރު ތި ހަމަ ތިބޭފުޅުން މި އިންޓްރޮޑިއުސް ކޮށްފަވާ ޑިޕްލޮމާ އިން ޓީޗިން ޕްރޮގްރާމްތަކަކީ މީގެ ބަދަލުގަ މި ރާއްޖޭގަ ތިއްބަވައިގެން ހަމަ ކިޔެވުމުގެ ފުރުސަތު ދެއްތޯ މިއޮތީ ޓީޗިންގެ ދާއިރާއިން. ހަމަ މި ރާއްޖޭން ބޭރަށް ދިއުމުގެ ބަދަލުގަ މި ޑިޕްލޮމާ ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުމާ ދޭތެރޭ ތިބޭފުޅުން ކީކޭތޯ ވިދާޅުވަނީ؟ އަޅުގަނޑު ފައްޓާނަން ޝާހިދު އިނގޭތޯ. އަނެއް މި އަޅުގަނޑަށް ހީވޭ ޝާހިދު ކުރިންވެސް އަނެއް ޓަޗް ކޮށްލައްވައިފި އެ މިކޮޅުގަ ހުރެގެން ވަޒީފާގަ އުޅުއްވާ ކަމަށް ވަންޏާ ވަޒީފާ ނުކެނޑި ބްރޭކެއް ނުނަންގަވާ އަދި ފެމިލީއާ ވެސް ދުރަށް ނުގޮސް ރައްޓެހިންނާ ކައިރީ އުޅެމުން ދުވާލު ހަމަ އެޒް ޔޫޒުއަލް ހަމަ އުޅުއްވާ ޑެއިލީ ލައިފްގަ އުޅުއްވަމުން ހަވީރު އައިސް މި ޓްރެއިން ވާ މި ޓީޗިން ޓްރެއިނިން. އެހެންނޫންތޯ؟ އަނެއްކާ ހަމަ ރާއްޖޭން ބޭރަށް، މާލެ އެންމެ ކައިރި ލަންކާ މިސާލަކަށް ސިލޯނަށް ދިޔަޔަސް ހަމަ $500-600 ވަރު ދާނެ ކަންނޭނގެ މަންތަކު މި ހަމައެކަނި އުޅުމަށާ ދެއްތޯ ޝާހިދު މެއިންޓެނަންސް. އޭގެ ބަދަލުގަ ހަމަ އަޅުގަނޑުމެންގެ މި ސައިރެކްސް ކޮލެޖަށް ވަޑައިގެން ހަމަ ޑެއިލީ ލައިފް އުޅުއްވަމުން މި ކުރިއަށް ގެންދަން މި. އެހެންނޫންތޯ؟ ޝިމާޒް ތި ފާހަގަކުރެއްވި ޕޮއިންޓަށް ހަމަ އަޅުގަނޑު މި އަދި އިތުރުކޮށްލަން ބޭނުންވޭ. މި ޕްރޮގްރާމެއް ހެއްދެވުމުގަ، ތައުލީމީ ހަޔަރ އެޑިއުކޭޝަން ޕްރޮގްރާމެއް ހެއްދެވުމުގަ އަޅުގަނޑުމެން ހަމަ މި ކޮންމެ ބޭފުޅަކުވެސް ބޮޑަށް ވިސްނަވާ، އެންމެ ބޮޑަށް ވިސްނަވާނެ ކަމަކީ އެ ވެލިއު ފޯ މަނީ. އެ ބޭފުޅަކު އެ ޕްރޮގްރާމަކަށް އެ ކުރައްވާ ޚަރަދާ، ހޭދަ ކުރައްވާ ވަގުތާ، ކުރައްވަން ޖެހިވަޑައިގަންނަވާ މަސައްކަތަށް ބަލާއިރު އެކަށީގެންވާ އެއްޗެއް އެތަނުން ލިބޭތޯ. އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ މި ތި ވިދާޅުވި ސުވާލުގަ ދިވެހިރާއްޖޭގަ ޕްރޮގްރާމެއް ހެދުމާ ރާއްޖޭން ބޭރަށް ޕްރޮގްރާމެއް ހަދަން ދިޔުމާ ހުރި ކޮން ތަފާތެއްތޯ، އެ ޗޮއިސް އަޅުގަނޑުމެން ކިހިނެއްތޯ ހަދާނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގައި އެ ވަރަށް ފަސޭހަ ޗޮއިސްއެއް. އޭގެ ޒާތުގަ މި ބަލަންވީ ކޮލިޓީ، އަޅުގަނޑުމެން ބޭނުންވާ ކޮލިޓީ އަޅުގަނޑުމެންނަށް ލިބޭތޯ. ރާއްޖޭން ބޭރަށް ދާން މި ޖެހެނީ ކޮލިޓީގެ ބޭނުމުގަ ކަމަށް ވަނީ ވިއްޔާ، އަޅުގަނޑުމެން ހުށަހަޅާ ޕްރޮގްރާމްތަކަށް ވުރެ ރަނގަޅު ކޮލިޓީ ޕްރޮގްރާމަކަށް ކަމަށް ވަނީ ވިއްޔާ، އެ ހަމަ ރަނގަޅު ޗޮއިސްއެއް. އަޅުގަނޑުމެން ސައިރެކްސް ކޮލެޖުން އަޅުގަނޑު މި ހުށަހަޅަނީ، ސައިރެކްސް ކޮލެޖަކީ، ސައިރެކްސް ކޮލެޖުގެ ހުރިހާ ޕްރޮގްރާމްތަކެއްގެ ވެސް ކޮލިޓީއަށް ވަރަށް ބޮޑަށް އަމާޒުކޮށްގެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދީގެން ޕްރޮގްރާމްތައް ޑިޒައިން ކުރުމުގަ އަދި ޕްރޮގްރާމްތައް އިމްޕްލިމެންޓް ކުރުމުގަ ހިންގުމުގަ އަބަދުވެސް މަސައްކަތް ކުރަމުންދާ ކޮލެޖެއް. އެނގިވަޑައިގަންނަވާނެ ވޭތުވެދިޔަ 22 އަހަރު ތެރޭގަ ސައިރެކްސް ކޮލެޖުގެ ހުރިހާ ޕްރޮގްރާމްތަކަކީ ވެސް މި ހަމަ އަޅުގަނޑު މި ކޮލިޓީ އެއީ އެންމެ މުހިއްމު ކަންތައް ކަމުގަ ބަލައިގެން ޕްރޮގްރާމް ޑިޒައިން ކުރުމުގެ ހުރިހާ މަސައްކަތެއް ސްޓޭޖެއްގަ ވެސް ކުރިއަށް ގެންގޮސް ވަނީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަކީ އެމްކިއުއޭ އެޕްރޫވްޑް ޕްރޮގްރާމްތަކުގެ އިތުރުން ރާއްޖޭން ބޭރުގަ، ޝިމާޒް ވެސް ކުރިން ފާހަގަކުރެއްވި ރާއްޖޭން ބޭރުގެ ގިނަ ޔުނިވަރސިޓީތަކުން އެޑްވާންސް ސްޓޭންޑިން ލިބޭ، އެ ޔުނިވަރސިޓީތަކުން ރިކޮގްނައިޒް ކުރާ ބަލައިގަންނަ ޕްރޮގްރާމްތަކެއް. ސައިރެކްސް ކޮލެޖަކީ ކޮލެޖުގެ ކިޔަވާދިނުމުގެ ފެންވަރަށް، ކޮލިޓީއާ ގުޅޭ ގޮތުން ބޭރުގެ މި ކޮލިޓީ އެޝުއަރެންސް ޖަމާއަތްތަކުން އެޝުއަކޮށް، ކޮލިޓީ އެވޯޑް ދީފަ ހުރި އިންސްޓިޓިއުޓެއް. އެހެންވެ، އެ ގޮތުން ދަން ބަލާއިރު، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ހެއްދެވުމަށް މި ނިންމަވާ ބޭފުޅަކު އެ ނިންމަވާ ނިންމެވުމަކީ ހަގީގަތުގަ ހަމަ ކޮލިޓީއަށް ނިންމެވޭ ނިންމެވުމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރާއްޖޭގަ ހުންނަވައިގެން ޝިމާޒް އެ ފާހަގަކުރެއްވި ފަދައިން، ރާއްޖޭގަ އެ ބޭފުޅަކުގެ މާހައުލުގަ ހުންނަވައިގެން އެ ޕްރޮގްރާމް ނިންމެވުން އެއީ އިތުރު އެޑްވާންޓޭޖް. ހަމަ އެއާއެކީގަ މި އަޅުގަނޑު ކުރިން ތަންކޮޅެއް ކުރީ ފާހަގަކޮށްލި ފަދައިން، އަޅުގަނޑުމެންގެ ހުރިހާ ޕްރޮގްރާމަކީ ވެސް ދިވެހިރާއްޖޭގެ މާހައުލަށް ޚާއްޞަކޮށް ސަމާލުކަން ދީގެން ޑިޒައިން ކޮށްފަ ހުރި ޕްރޮގްރާމްތަކެއް. އެހެންވީމަ، ރާއްޖޭން ބޭރުގެ ޕްރޮގްރާމެއް ހައްދަވާފަ، ޓީޗިން ހައްދަވާފަ ވަޑައިގަންނަވާ ބޭފުޅަކަށް ވުރެ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމަވާ ބޭފުޅަކަށް ރާއްޖޭގެ މާހައުލުގަ ކިޔަވާދިނުމުގެ ދާއިރާގަ ހުރި ޗެލެންޖްތަކާ، އަދި މި ދިވެހިރާއްޖޭގެ ތައުލީމީ ދާއިރާ ކުރިއަރަމުންދާ ގޮތް މާ ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ. ހަމަ ޔަގީނުންވެސް އެ ބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާނެ ފައިދާއެއް. އަނެއްކާ އަޅުގަނޑުމެން އަނެއް ވަކިން ޑިރެކްޓްލީ ގޮސް ބޭރުގެ ޔުނިވަރސިޓީތަކުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްސްއަށް ރެކޮގްނިޝަން ހޯދުމުގެ އިތުރުން، މިހާރު އަޅުގަނޑުމެން ޕްރޮގްރާމްތައް އެމްކިއުއޭ ރެކޮގްނައިޒް ކުރާތީވެ، އެމްކިއުއޭ އިޓްސެލްފް އަކީ ދުނިޔޭގެ އެކި ތަންތާގަ ވެސް ގަބޫލުކުރާ ތައްގަނޑެއް، ސެޓިފިކޭޝަނެއް. އެބޭފުޅުން އެކަނިވެސް އެބަ ޕާޓްނަރޝިޕް ހައްދަވާ، އަނެއް އެބޭފުޅުންގެ ސެޓިފިކޭޝަނަކީ ވެލިޑޭޓެޑް އެއްޗެއްތޯ ދުނިޔޭގެ ވަރަށް ބައިވަރު ސްކޮޓްލަންޑްގެ ކޮލިފިކޭޝަން ފްރޭމްވާކް ވެސް އެމީހުން އިންނަނީ ގުޅިފަ. އެހެންވީމަ އޭގެ އެބަހުރި ވަރަށް ބައިވަރު އެޑްވާންޓޭޖަސް ދެއްތޯ. އަޅުގަނޑުމެން އެކަނި މި ގެންނަ ރެކޮގްނިޝަންސްތަކެއް ނޫން. އެމްކިއުއޭ ވެސް އެބަހުރި މި އެމްކިއުއޭ ރެކޮގްނައިޒް ކުރާ ޕްރޮގްރާމްސް ބައި ޑިފޯލްޓް ރެކޮގްނިޝަން ހޯދިފަ. ދެން ހަމަ މި ކުރިން ފާހަގަކުރައްވައިފި މި ކުރިއަށް މިއޮތް ޖެނުއަރީ މަހު ތިބޭފުޅުން އަލަށް ތައާރަފް ކުރާ ހަ ކޯހެއްގެ ވާހަކަ. ހަމަ ފުދޭވަރަކަށް ގިނަ ސްޓޫޑެންޓްސްތަކެއް އަނެއްކާވެސް ހަމަ ކޮލެޖަށް އިތުރުވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ކިހިނެއްތޯ ތިބޭފުޅުން މި ހަމަ ސްޓޫޑެންޓުން އިތުރުވެގެން ދިއުމާ ގުޅިގެން މެނޭޖް ކުރައްވާނީ؟ އެބައިންތޯ އެހާވަރަށް ޖާގަ؟ އަދި އަޅުގަނޑުމެން މި ސައިރެކްސް ކޮލެޖް މިހާރު ވެސް ހިންގަމުން މި ގެންދަނީ މާލޭގަ ތިން ކެމްޕަސްއެއްގަ. އެ ތިން ކެމްޕަސްގަ އެންމެ މި ޒަމާނުގެ ކްލާސްރޫމްތަކާ، ލެބޯޓަރީތަކާ، ކޮމްޕިއުޓަރ ލެބްސްތަކާ އަދިވެސް ދަރިވަރުންނަށް ބޭނުންވާނެ ހުރިހާ ވަސީލަތްތަކެއް ގާއިމު ކުރެވިފަ ހުންނާނެ. ޖާގައިގެ ގޮތުން އަޅުގަނޑުމެން ހަމަ ބޮޑެތި ޖަލްސާތަކާ، ކޮންފަރެންސްތަކާ އަދި ބޮޑެތި ސެމިނާރތައް އިންތިޒާމް ކުރުމުގެ މި ޖާގަ ވެސް އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމަށް ގިނަ ދަރިވަރުންތަކެއް ބައިވެރިވެގެން އަދި ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ އެބަހުރި ގިނަ ދަރިވަރުންތަކަކަށް ހަމަ ކޮލިޓީ އެޑިއުކޭޝަން ޕްރޮވައިޑް މި ފޯރުކޮށްދެވޭނެ. އަޅުގަނޑުމެން ކްލާސްރޫމްތައް މެނޭޖް ކުރެވިފަ ހުންނާނީ ހަމަ އެ ދަރިވަރުންނަށް އެންމެ ފަސޭހައިން އެންމެ ފުރިހަމަޔަށް ކިޔެވުމުގަ ބައިވެރިވެވޭނެ މިންވަރަށް. އެއްވެސް ކްލާސްރޫމެއްގަ ކުދިން ގިނަވެގެން ނުތިބެވޭ ހާލަތަކަށް ނުހުންނާނެ. އަޅުގަނޑު ކްލާސްރޫމްތައް ހުންނާނެ ޖާގައިގެ ގޮތުން ވެސް އެކަށީގެންވާ ރަނގަޅު ފެންވަރެއްގަ. ތަފާތު ޓެކްނޮލޮޖީ ޕްރޮގްރާމްތައް ބޭނުންކުރަން ބޭނުންވާ ދަރިވަރުންނަށް މިދަންނަވާހެން ހަމަ ތިން ކެމްޕަސްގެ ކޮމްޕިއުޓަރ ލެބްސްތަކާ އަދި ލައިބްރަރީ އަދި ދަރިވަރުން ކިޔެވުމަށް އިށީނދެ ތިބޭނެ މި ސްޓަޑީ ރޫމްތަކާ މިފަދަ ހުރިހާ ވަސީލަތްތަކެއް ގާއިމް ކުރެވިފަ ހުންނާނެ. އެހެންވީމަ ދަރިވަރުންގެ އަދަދު ގިނަވުން އެއީކީ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެންނަށް މި ކެޕޭސިޓީ ގޮތުން އަޅުގަނޑުމެންނަށް މެނޭޖް ކުރެވޭނެ ލެވަލްއަށް އަޅުގަނޑުމެން ދަރިވަރުން އިތުރު ކުރުމަށް މަސައްކަތް މި ކުރަނީ. އަޅުގަނޑުމެން މީގެ މި އެކާވީސް 22 އަހަރު ކުރިން ފެށިއިރުގަ ފެށީ އެންމެ ހަ ދަރިވަރުންނާއެކު އިނގޭތޯ. ސައިރެކްސް ސެންޓަރ ގޮތުގެ އޭރު އައިޓީ ޕްރޮގްރާމްތަކެއް ޝޯޓް، ކުރު މުއްދަތުގެ ޕްރޮގްރާމްތަކާއެކު ފެށީ. މިހާރު މިއަދަށް އަޅުގަނޑުމެން ސައިރެކްސް ކޮލެޖް ފުޅާވަމުން އައި ވަރަކަށް އަނެއް އެކި ޑިސިޕްލިންތަކަށް ބަހާލާފަ ހަތަރު ސްކޫލެއް ގާއިމް ކުރެވިފަ ހުންނާނެ. ސްކޫލް އޮފް އައިޓީ، ސްކޫލް އޮފް ބިޒްނަސް، ސްކޫލް އޮފް ހިއުމެނިޓީސް އެންޑް އެޑިއުކޭޝަން އަދި ސްކޫލް އޮފް މަލްޓިމީޑިއާ ޑިޒައިން އެންޑް އާޓްސް. އިނގޭތަ؟ ދެން މިހާރު މި އިތުރަށް ތައާރަފް ކުރި ޕްރޮގްރާމްތަކާ އެކު އަޅުގަނޑުމެން ހުންނާނީ ކޮންމެ ކެމްޕަސްއެއް ޑެޑިކޭޓެޑް، ކޮންމެ ސްކޫލަކަށް ޑެޑިކޭޓެޑް ކެމްޕަސްއެއް ގޮތުގަ. ދެން މިހާރު ޕްރޮގްރާމްތައް އިތުރުވާތީވެ އަޅުގަނޑުމެން މިހާރު ފަށާފަ ހުންނާނެ ޕްރޮޖެކްޓެއް ވެސް ފޯތް، ހަތަރުވަނަ ކެމްޕަސްއެއް ހުޅުވުމަށް. މިހާރު އަނެއް ބިލްޑިން ހަމަ ފައުންޑޭޝަން އަޅާ މައްޗަށް އަރަމުން އެދަނީ. އަޅުގަނޑުމެން އުއްމީދު ކުރަން މި އަންނަ އަހަރުގެ މެދުތެރޭގަ ބިލްޑިން ހުޅުވޭނެ ކަމަށް. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ވަރަށް ރަނގަޅު އެސެޓެއް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އަޅުގަނޑުމެންގެ މި ސްޓޫޑެންޓް ނަމްބަރސް އިތުރުވިއެއް ކަމަކު، ސްޓޫޑެންޓް ޓު ލެކްޗަރ ރޭޝިއޯ، ލެކްޗަރަރ ރޭޝިއޯ ހަމަ އުޅެނީ 1 ޓު 20 ނުވަތަ ކޮންމެ 20 ދަރިވަރަކަށް އެއް މުދައްރިސް، އެވަރުގެ ރޭޝިއޯ އަޅުގަނޑުމެން ހިފެހެއްޓޭތޯ ބަލަން. ހަމަ މިހެން ކުދިން ގިނަވޭ ކިޔާފަ އެއް ކްލާހަކަށް ބައިވަރު ކުދިންތަކެއް ލާ އެހެނެއް ނަހަދަން. ހަމަ ޝާހިދު ކުރިން ވެސް ވިދާޅުވި ފަދައިން ކޮލިޓީ އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން. ކޮލިޓީ އޮފް ޓީޗިން، ކޮލިޓީ އޮފް ސްޓޫޑެންޓްސް ލައިފް، ކޮލިޓީ އޮފް އެ ދަރިވަރުން އެއީ ދެން އަޅުގަނޑުމެންގެ ސެންޓަރ އޮފް ފޯކަސް އިނގޭތޯ އެއީ. ދެން ހުންނާނެ ކުދި ކުދި ކަންތައްތައް ދޭތެރެ ދޭތެރެއިން މިހެން ދާ، އެހެން ނަމަވެސް ހަމަ އޯވަރޯލް އެއީ އަޅުގަނޑުމެންގެ މެއިން ފޯކަސްއަކީ. ދެން ހަމަ މި ކުރިން ވެސް މި ފާހަގަކުރައްވައިފި މި ހަމަ ސެޓްފިކެޓް އިން އާލީ ޗައިލްޑްހުޑް އެޑިއުކޭޝަން ކިޔާ ދެއްތޯ؟ އަދި ޕްރައިމަރީ އެޑިއުކޭޝަންގެ ޑިޕްލޮމާ. ދެން މި ކޯސްތަކަކީ މި ހަމަ ޓީޗަރުންނަށް ހާއްސަކޮށް މި ކުޑަކުދިންނަށް ކިޔަވާދޭ ޓީޗަރުންނަށް ވަރަށް މުހިއްމު ކޯސްތަކެއް. ދެން އާއްމުގޮތެއްގަ އަޅުގަނޑުމެންނަށް މާލޭގަ މި ސްކޫލްތަކުގަ މި އުޅުއްވާ ޓީޗަރުންނަކީ ގިނަ ފަހަރަކަށް ކޯސް ހައްދަވާފަ ތިބޭ ޓީޗަރުން. އެހެންނަމަވެސް ހަމަ އަތޮޅު ތެރޭގެ ބައެއް ރަށްރަށުގަ އަދި ހާއްސަކޮށް މި ނާސަރީ، ބޭބީ ނާސަރީއަށް ކިޔަވާދިނުމަށް އެބަ ތިއްބަވާ ކަންނޭނގެ އެ ކޯސް ފުރިހަމަ ނުކޮށް ތިބޭ ޓީޗަރުން. ތިބޭފުޅުން އެއްވެސް ވަރަކަށް އެބަ ވިސްނަވަންތޯ އަތޮޅުތަކަށް ހާއްސަކޮށްގެން އެއްވެސް ކަހަލަ މި ގޮތަކަށް މި އަތޮޅުތަކުގަ ތިއްބަވާ ކުދިންނަށް މިސާލަކަށް އެކޮޅުގަ ތިބެގެން ކިޔަވައިގެން ޓެސްޓުގަ ބައިވެރި ކުރެވޭ ކަހަލަ ގޮތަކަށް، އެކަހަލަ ގޮތަކަށް ކޯހެއް ތައްޔާރު ކުރުމަށް އެއްވެސް ވަރަކަށް ވިސްނަވަންތޯ؟ ޝާހިދު. ނޫން، އަޅުގަނޑު އެނގޭ ޝާހިދު މިހާރު ތި ވިދާޅުވާން އުޅޭ އެއްޗެއް ވެސް. މި އަޅުގަނޑުމެން މި އެބަ ޕެނަލެއް ހަދައިގެން ޑިސްކަސް ކުރަން. ދެން އެހެންވެގެން ކަންނޭނގެ މި އޯޕަންލީ މި ވާހަކަ ނުދައްކަން މި ކުޑަކޮށް ހެޒިޓޭޓް ވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެބަ ޑިސައިޑް ކުރުމުގެ މަގުމަތީގަ މި އުޅެނީ ކިހިނެއްތޯ އެންމެ ރަނގަޅަށް މި ޑިލިވަރ ކޮށްދެވޭނީ. އަޅުގަނޑުމެން އެބަ ވިސްނަމު އެކި ގޮތްގޮތަށް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ޓީމެއް އަތޮޅުތަކު ތެރެއަށް ވީކެންޑްސްގަ ގޮސް ސްކޫލްތަކާ ބައިވެރިވެގެން އެ ބޭފުޅުން ނޮމިނޭޓް ކުރައްވާ ޓީޗަރުންނަށް ޓްރޭނިން ދޭނީތޯ ނުވަތަ އެ ބޭފުޅުން ވަގުތު ހޯއްދަވާ މާލެ ދުރުވާނީތޯ؟ ވަރަށް އުނދަގޫ ކަމެއް ދެއްތޯ މީ އެ ބޭފުޅުން ވެސް ވަޒީފާ ދޫކޮށްލާފަ އައުމަކީ. އެހެން އަޅުގަނޑަށް ހީވަނީ އެންމެ ރަނގަޅުވާނީ އަޅުގަނޑުމެންގެ ޓީމެއް އެކޮޅަށް ދިޔުން ކަންނޭނގެ. މިހާރު އަޅުގަނޑުމެން ކޯސް ޑިޒައިން ކޮމިޓީން ތިކަންތަކާ ހަމަ މިހާރު ވެސް މަޝްވަރާ ކުރަމުން ދަނީ. އެހެން ހީވޭ ވަރަށް އަވަހަށް ކޮންމެސް ކަހަލަ ސޮލިއުޝަނަކަށް އާދެވޭނެ. އެ ދެން ހަމަ ރާއްޖޭގެ މި ފަހަކަށް އައިސް ވަރަށް ގިނައިން އަޅުގަނޑުމެން އެބަ ފެނޭ ހަމަ ބައެއް ކުދިން އެބަ މި ރިސޯޓްތަކުގަ މަސައްކަތް ކުރަމުން ވެސް އޮންލައިންކޮށް ކޯސްތައް ވެސް އެބަ ފުރިހަމަ ކުރޭ ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑު ބޮޑަށް މި ވިސްނާލީ ތިބޭފުޅުން މިސާލަކަށް އޮންލައިންކޮށް އެއްޗެއް ކިޔަވައިގެން މިކޮޅަށް އައިސް ޓެސްޓެއްގަ ބައިވެރިވާން އެކަހަލަ ފުރުސަތެއް އޮތްތޯ؟ އަޅުގަނޑު ފާހަގަކޮށްލާނަން އިނގޭތޯ ޝާހިދު މި އަޅުގަނޑުމެން ހިންގަމު އިނގޭތޯ އަތޮޅުތަކު ތެރޭގަ ޕްރޮގްރާމްސް. އަޅުގަނޑުމެން މި އެކި ބޭފުޅުން މިސާލަކަށް ޔުނައިޓެޑް ނޭޝަންގެ ޕްރޮގްރާމްސް އަޅުގަނޑުމެން އެބަ ހިންގަމު ލާމު އަތޮޅުގަ. އެބޭފުޅުން އަނެއް އެނައުންސް ކުރެއްވީ، ޔުނައިޓެޑް ނޭޝަންސް ޕޮޕިއުލޭޝަން ފަންޑުން އެނައުންސް ކުރެއްވީ އެބޭފުޅުން ލާމު އަތޮޅުގެ ކައުންސިލްގެ ސެކްރެޓޭރިއެޓްގެ 120، 120 މުވައްޒަފުންގެ ސްކިލްސް އަޕްގްރޭޑް ކުރުމަށް ކޯހެއް ހިންގުމަށް. ދެން އެބޭފުޅުން މި ހޯދަން އެނައުންސް ކުރީމަ އަޅުގަނޑުމެން ވެސް އެއަށް އެޕްލައި ކުރި. އެޕްލައި ކުރީމަ ވަރަށް ގިނަ ބަޔަކު އެޕްލައި ކޮށްގެން އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ލިބުނީ. ލިބިގެން އަޅުގަނޑުމެން މިހާރު އެ ކޯސް ހިންގާތާ ގާތްގަނޑަކަށް މި ހަވަނަ ވީކެންޑް ކަންނޭ. ކޮންމެ ވީކެންޑެއްގަ އަޅުގަނޑުމެންގެ ލެކްޗަރާސް އެކޮޅަށް ފޮނުވައިގެން އެތާ ތިބެގެން ހަމަ ކޮންމެ ފަހަރަކު ހަމަ ކޮންމެ ވީކެންޑަކަށް ފްލައި ކޮށްފަ ގޮސްފަ ލާމު އަތޮޅު ފްލައި ކޮށްފަ އެކި ރަށްރަށަށް ދަތުރުކޮށް ހަމަ ކިޔަވާ ދެއްވާ އަނެއްކާ އަނބުރާ ވީކަށް މިކޮޅަށް އައިސް މިކޮޅުގަ އަޅުގަނޑުމެން ކުދިންނަށް ކިޔަވާދީފަ. އެހެން އަޅުގަނޑުމެން ހިންގޭ، އެ އަޅުގަނޑުމެން އެ ގާބިލްކަން އެބަހުރި ސައިންސް ކޮލެޖްގަ. އެކަމަކު ހަމަ ތި ފުރަތަމަ ކުރެއްވި ސުވާލަށް އަޅުގަނޑުމެން އެކަންތަކަށް އެބަ މަޝްވަރާ ކުރަން އިނގޭތަ؟ ދެން ހަމަ މި ތިބޭފުޅުން އާ ކޯސްތައް އިންޓްރޮޑިއުސް ކުރައްވާއިރު ކޮބައިތޯ ތިބޭފުޅުންގެ ސްޓްރެޓެޖީތަކަކީ؟ އަޅުގަނޑުމެންގެ އިނދޭ ކޯސް ޑިވެލޮޕްމަންޓް ކޮމިޓީ އިނގޭތަ؟ އެ ކޮމިޓީގަ ތިބޭނެ މިވަގުތު މާކެޓް ދިރާސާ ކުރާ ޓީމްގެ ބޭފުޅުންނާ، އެކަޑެމިކް ޓީމްގެ ބޭފުޅުންނާ އަދި ބޯޑް ލެވެލްގެ އެ ފެންވަރުގެ ބޭފުޅުން. އެހެންވީމަ އެކި ކޮޅުކޮޅުން އިންފޮމޭޝަން ހޯދައިގެން ކުއްލިއަކަށް ބައިވަރު ޕްރޮގްރާމްތަކެއް މާކެޓަށް ރިލީޒް ކޮށްލުން ބަދަލުގަ ސްލޯ ގްރެޖުއަލް ގްރޯތް އަޅުގަނޑުމެން ވަރަށް ކެލްކިއުލޭޓެޑް ޑިސިޝަންސް ނަގާފަ ހުންނާނީ. އެހެންނޫންނަމަ މިދިޔަ 22 އަހަރު ތެރޭ އަޅުގަނޑުމެން ތައުޒަންޑްސް އޮފް ޕްރޮގްރާމްސް ހިންގާނެތާ. އެހެނެއް ނޫން. އަޅުގަނޑުމެން ހަމަ ވަރަށް ގްރެޖުއަލް ގްރޯތް ހަމަ ފަހަރަކު ޑިސިޕްލިނެއް، ފަހަރަކު ޑިސިޕްލިނެއް ހަދަމުން ހަތަރު ޑިސިޕްލިނަށް ބަހާލާ ހަތަރު ސްކޫލް މިހާރު ފުރަތަމަ ވެސް ޤާއިމްކޮށްފަ މިހިރީ. އެންމެ ފުރަތަމަ އައިޓީ، ދެން ސްކޫލް އޮފް ބިޒްނަސް، ދެން ސްކޫލް އޮފް މަލްޓިމީޑިއާ ޑިޒައިން އެންޑް އާޓްސް. އެވަގުތު ރާއްޖެއަށް ބޭނުންވާ ސްކިލްސް، މިސާލަކަށް ކުރިއަށް އޮތް 3 އަހަރު ތެރޭގަ ރާއްޖެއަށް ޝޯޓް ސްކިލްސް ހުންނަނީ ކޮން ދާއިރާތަކެއްތޯ ރާއްޖޭގަ، މިސާލަކަށް މި ޓީޗިން ވެސް ނެތްތޯ، ސަރުކާރުގެ ސިޔާސަތާ އެލައިން ކުރުމުގެ ގޮތުން އަނެއްކާ ހަމަ އެހާ ބައިވަރު ބޭރު ޓީޗަރުން އެބަ އުޅޭ ރާއްޖޭގަ. އެއަށް ވިސްނާފަ އަޅުގަނޑުމެންނަށް ފެނުނު ކޯހެއް މި. އެހެންނޫންތޯ ޝާހިދު؟ ދެން ހަމަ އައިޓީ ކޯސްތައް ވެސް އެހެން މަލްޓިމީޑިއާ، މިހާރު ވެބް ޑިޒައިނިން، ވެބް ޕްރޮގްރާމިން މީ ވަރަށް މުހިއްމު ދާއިރާއެއް. ގްލޯބަލައިޒޭޝަން މިހާ ފުޅާވެފަ އިން އިރެއްގަ، އިންޓަރނެޓް މެދުވެރިކޮށް ހުރިހާ މަސައްކަތެއް ކުރަމުންދާ އިރެއްގަ، ވެބް ޕްރޮގްރާމިންއާ އިންޓަރނެޓާ ބެހޭ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން އިންޓްރޮޑިއުސް ނުކޮށްފިޔާމުން އެ އަޅުގަނޑުމެންނަށް ލިބޭ، ކީކޭ ދަންނަވާނީ، ޗެލެންޖެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެވެސް އިންކޯޕަރޭޓް ކޮށްގެން ޕްރޮގްރާމްސް ޑިޒައިން ކުރަނީ. ދެއްތޯ ޝާހިދު؟ ޝިމާޒް ވިދާޅުވި މި ބަޔަށް އަޅުގަނޑު ހަމަ އިތުރުކޮށްލަން ބޭނުންވޭ. މި ޚާއްޞަކޮށް އަޅުގަނޑު މި އަލަށް އިއުލާނު ކުރި ކޯސްތަކުގެ ތެރޭގަ މި ހިމެނޭ އިންފޮމޭޝަން ޓެކްނޮލޮޖީ ކޯސްތަކަކީ، މި ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ސައިރިކްސް ކޮލެޖަކީ ދިވެހިރާއްޖޭގަ ކޮމްޕިއުޓިންއާ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ތައުލީމް ފޯރުކޮށްދިނުމުގަ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑަކީ އެއްވެސް ބޭފުޅަކު ދެބަސްވާނެ ހެންނެއް، ހަމަ އެންމެ ކުރީގަ އޮތް ކޮލެޖް. ސައިރިކްސް ކޮލެޖް ފެށުނީ ކޮމްޕިއުޓަރ އެޑިއުކޭޝަންގެ ތެރެއިން. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އެންމެ ފާހަގަ ކުރެވޭ، އަދި ގިނަ ސްޓޫޑެންޓުންގެ އެންމެ ޑިމާންޑް ބޮޑު ޕްރޮގްރާމްތަކުގެ ތެރޭގަ މި ހިމެނެނީ އިންފޮމޭޝަން ޓެކްނޮލޮޖީއާ މި ކޮމްޕިއުޓިންއާ ގުޅޭ ދާއިރާތަކުގެ ޕްރޮގްރާމްތައް. އަޅުގަނޑުމެން މި ޝިމާޒް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ޑިޒައިން ކޮށްފަ މިހިރީ ދިވެހިރާއްޖެ ތަރައްގީވަމުންދާ މި ދުވެލީގަ މި ދާ މިސްރާބަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާނެ މި ޚާއްޞަކޮށް މި ޓެކްނޮލޮޖީގެ ހުނަރުތައް ދަރިވަރުންގެ ތެރޭ މި އަޅުގަނޑުމެންގެ ގައުމުގަ މާކެޓުގަ ޑިވެލޮޕް ކުރުމަށްޓަކާ. އިންފޮމޭޝަން ޓެކްނޮލޮޖީ އެނގިވަޑައިގަންނަވާނެ މިހާރު މި ދިވެހިރާއްޖޭގަ ވެސް ވަރަށް ފުޅާ ދާއިރާގަ ބޭނުން ކުރަމުންދާ ޓެކްނޮލޮޖީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ވިސްނަން މި ޖެހެނީ ތައުލީމް ފޯރުކޮށްދޭ ތަނެއް ގޮތުގަ އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ ހަމައެކަނި މި ވަގުތުން މި ވަގުތަށް ދިވެހިރާއްޖޭގަ އިންފޮމޭޝަން ޓެކްނޮލޮޖީ މީހުން ބޭނުން ކުރާ ގޮތަކަށް ނޫން. މުސްތަގްބަލުގަ ޓެކްނޮލޮޖީ ކުރިއަރައިގެން ދާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަން ޖެހެނީ ކޮންކަހަލަ ހުނަރުތަކެއްކަން، ކޮންކަހަލަ މި ސްކިލްސްތަކެއްކަން އަޅުގަނޑު ބޮޑަށް މި ފާހަގަކުރަނީ. ޚާއްޞަކޮށް އަޅުގަނޑުމެން ޕްރޮގްރާމިންގެ މި ކޯސްތަކަކީ ހަމަ ކުރިއަށް އޮތް މުއްދަތުގަ ވަރަށް މި ގިނަ ޒަމާންތަކެއް ވަންދެން ދުނިޔޭގަ މި ޓެކްނޮލޮޖީ ތަރައްގީވަމުންދާ މިސްރާބަށް އަޅުގަނޑުމެންގެ ދިވެހިންނަށް ބައިވެރިވުމަށް ފުރުސަތު ހުޅުވާލަދޭނެ ޕްރޮގްރާމްތަކެއް. އަދި އަޅުގަނޑު އިތުރުކޮށްލާނަން، މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ޑިޒައިންކޮށް އިންޓްރޮޑިއުސް ކުރަމުންދާއިރު ހަމައެކަނި އަނެއް މި އެކަޑެމިކް ޕްރޮގްރާމްތަކެއް ނޫން، އަޅުގަނޑުމެން ގެންގުޅެމު އަނެއް ކޯޕަރޭޓް ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްސް. މިސާލަކަށް އަނެއް ކުރު މުއްދަތުގެ ޓީޗަރ ޓްރޭނިން، ކުރު މުއްދަތުގެ ކަސްޓަމަރ ސަރވިސަސް ކޯސަސް، ސްކިލްސް ޑިވެލޮޕްމަންޓް، މެނޭޖްމަންޓް ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމްސް، މި ކަހަލަ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ޑިޒައިންކޮށް ހިންގަމު. އެއީ އޭރެއްގެ އޮންނަ ޑިމާންޑަކަށް ބޭސްކޮށްފަ ހަމަ އަބަދު ހެދިފަ އޮންނަ